بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام الأتمان الأكملان على خير خلق الله أجمعين، وعلى آله وصحبه أجمعين، أما بعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެން މި އުއްމަތުގެ މީހުންނަށްޓަކާ މޫސުންތަކެއް ލައްވާފަ. ހެޔޮ ކަންތައްކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލުގެ ފަތަށް ސަވާބާ ދަރުމަ އިތުރުކުރުމަށް އަޅުގަނޑުމެންނަށް ފުރުޞަތުތަކެއް ދެއްވާފަ. އޭގެ ތެރެއިން ވަރަށް މުހިއްމު މޫސުމެއް މިއަދު އަޅުގަނޑުމެންނާ ކުރިމަތިލައިގެން މި އަންނަނީ. އަޅުގަނޑުމެން އެ މަހަކަށް އިސްތިޤްބާލު ކުރުމަށްޓަކާ، އެ މަހަކަށް މަރްޙަބާ ދެންނެވުމަށް ތައްޔާރުވަމުން މިދާ ބަރަކާތްތެރި ރަމަޟާން މަސް. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރަމަޟާން މަހަކީ އެމަހެއްގަ ކީރިތި ޤުރްއާން ބާވާލެއްވުނު މައްސަރެއް. އެ ޤުރްއާން ބާވާލެއްވުނީ މީސްތަކުންނަށްޓަކާވާ ހިދާޔަތެއްކަމުގައްޔާ، ޙައްޤާ ބާޠިލު ވަކިކޮށްދެނިވި ހެކިތަކެއްކަމުގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިދެއްވާ މަތިވެރި، ޝަރަފުވެރި، ޤަދަރުވެރި ފުރުޞަތުގެ ބޭނުން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަނީ އަޅުގަނޑުމެންނަށް ލެވުނު ހުރިހާ ބާރެއް ލުމަށްފަހު އަޅުގަނޑުމެން ވަނީ މި މަހަށް ތައްޔާރުވުމަށް މަސައްކަތްކުރުން. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި މަސް ވާއިރު، އަޅުގަނޑުމެން މި މަހާ ބައްދަލުކުރުމަށް ތައްޔާރުވުމުގެ ގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އެގޮތުން އަޅުގަނޑުމެންގެ ގެދޮރު ޒީނަތްތެރިކުރުމާ، ގޭގެ ފަރުނީޗަރުތައް ބަދަލުކުރުމާ، ގެޔަށް އާ ވެލިލުމާ، މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ކަންތައްތަކެއް. އެހެންނަމަވެސް، މިއަށްވުރެ މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ހަނދާން ނައްތާލާފަ ވަނީ. އެއީ އަޅުގަނޑުމެން މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ނަފްސު، އަޅުގަނޑުމެންގެ ނަފްސު މި ރަމަޟާން މަހަށް ތައްޔާރުކުރުން. އެންމެ ފުރަތަމަ ކަމެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެނީ، ތެދުވެރި ތައުބާޔަކުން އަޅުގަނޑުމެން ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެގެންވާ ޙާލުގަ އަޅުގަނޑުމެން މި ރަމަޟާން މަހާ ބައްދަލުކުރުން. ސަބަބަކީ، އަޅުގަނޑުމެންނަކީ ފާފަވެރިން، އަޅުގަނޑުމެން އިންސާނުންނަކީ ފާފަ ކުރެވޭނެ މީހުން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށްޓަކާ ފާފައިން ތައުބާވެ، އެއިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވުމުގެ ދޮރު ހުޅުއްވާ ދެއްވާފަ. އިލާހު ވަޙީކުރައްވާ އަންގަވަނީ، وتوبوا إلى الله جميعا. ތިޔަބައިމީހުން އެންމެން އެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ، ފާފަތަކުން ނިގުޅިގެންވާ ޙާލުގަ ތިޔަބައިމީހުން އެންމެން އެނބުރި އަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީކުރައްވާ އަންގަވަނީ. ދެވަނަ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ޖެހޭނެ، އަޅުގަނޑުމެންނަށް މި ލިބޭ ނިޢުމަތުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރުވެރިވާން. އެހެނީ، ﷲ ދެއްވާ މިފަދަ ފުރުޞަތުތަކުގެ މައްޗަށް ޝުކުރުކޮށް، އެ ނިޢުމަތްތަކުގެ މައްޗަށް ޝުކުރު އަދާކުރާ ނަމަ، އެ ޝުކުރު އަދާކުރަން ޖެހޭ ގޮތުން، އެ ޝުކުރު އަދާކުރުން ޙައްޤުވެގެންވާ ގޮތަށް އެ އަދާކޮށްފި ނަމަ، ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވުމަށް ވަޢުދުވެވޮޑިގެންފަ. އެއިލާހު ވަޙީކުރައްވާ އަންގަވަނީ، لئن شكرتم لأزيدنكم. ތިޔަބައިމީހުންނަށް ތިމަން އިލާހު ދެއްވާ ނިޢުމަތްތަކަށް ތިޔަބައިމީހުން ޝުކުރުވެރިވާ ނަމަ، ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް އެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާ ހުށީމޭ. އެހެންކަމުން އަޅުގަނޑުމެން އެއިލާހަށް ގިނަގިނައިން ޝުކުރު ދަންނަވަން ޖެހޭ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ދުޢާ ދަންނަވަން ޖެހޭ ﷲގެ ޙަޟްރަތުގަ. އެކަމުގެ ނަމޫނާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ސަލަފުން ވަނީ ދައްކަވާ ދެއްވާފަ. މި އުއްމަތުގެ ސަލަފުން، މި އުއްމަތުގެ އިސްވެދިޔަ ޞާލިޙު އަޅުން ރަމަޟާން މަސް ނިމުމަށްފަހުގަ، ރަމަޟާން މަސް، އެ ރަމަޟާން މަހުގަ ކުރި އަޅުކަންތައް ޤަބޫލު ކުރެއްވުން އެދި، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރެއްވުންމަތީގަ ހަމަސް ދުވަސް ހޭދަކުރައްވާ ކަމަށް ރިވާވެގެން އައިސްފަވޭ. ހަމަ އެހެންމެ، ރަމަޟާން މަސް ފެށުމުގެ ކުރިން ހަމަސް ދުވަސް އެބޭކަލުން ހޭދަކުރައްވަނީ ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމުގަ. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަންމެން ރަނގަޅު ގޮތުގަ ހޭދަކުރުމަށްޓަކާ، އެއިން ފައިދާތަކެއް ޙާޞިލް ކުރުމަށްޓަކާ، މި ރަމަޟާން މަސް ތިމަންމެންނާ ހަމަޔަށް ގެނެސްދެއްވާނދޭ. މި ރަމަޟާން މަހުގަ އަޅުކަން ކުރުމަށްޓަކާ ތިމަންމެން މި ރަމަޟާން މަހާ ހަމަޔަށް ގެންގޮސްދެއްވާނދޭ. މިގޮތަށް ދުޢާ ކުރުންމަތީގަ އެބޭކަލުން ކުރިޔަށް ގެންދެވި. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ފާއިތުވި ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް ޢުޛުރަކާ ލައިގެން އަޅުގަނޑުމެންނަށް ދޫކުރެވިފަ ހުރި ރޯދަތައް އަޅުގަނޑުމެން ހިފަން ޖެހޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރައްވާފަވާ ކަމެއް. ޢުޛުރަކާ ހެދި އަޅުގަނޑުމެންނަށް ދޫކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެންނަށް އެއިލާހު ވަނީ ފުރުޞަތު ދެއްވާފަ، މި ރަމަޟާން މަސް ޖެހިގެން އަންނަ ރަމަޟާން މަހާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު އެބައޮތް ރަމަޟާން މަހުގެ އެ ރޯދަތައް ޤަޟާ ކުރުމަށް. އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވުމުގަ އެންމެ މުހިއްމު ކަން ދޭންޖެހޭ އެއްކަމަކީ، ރަމަޟާން މަހުގެ ޙުކުމްތައް، ރޯދައިގެ ޙުކުމްތައް، ރޯދަ ހިފުމާ ގުޅޭ ގޮތުން އިސްލާމް ދީނުގަ ދެއްވާފަވާ އިރުޝާދުތައް ދީނީ ޢިލްމުވެރިންގެ ނަޞޭޙަތުގެ އަލީގަ އަޅުގަނޑުމެން ލިބިގަންނަންވީ. ސަބަބަކީ، ރަމަޟާން މަސް ހޭދަކުރާނެ ގޮތުގެ ފުރިހަމަ މަޢުލޫމާތު ލިބިފައި ނުވާ މީހެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެމަހާ ބައްދަލުކޮށްފިނަމަ، އަޅުގަނޑުމެންނަށް އެމަހުގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބު ޙާޞިލް ނުވެ، އަޅުގަނޑުމެން އަތުން އެމަސް ބީވެގެން ހިނގާދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށާ ތި ހުރިހާ ބޭފުޅުންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤް ދެއްވާށި. އާމީން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.